దేవుని స్తోత్రం. యేసు ప్రభు పేరట మీ అందరికీ యేసు ప్రభు పేరట ప్రేమ వందనాలు చెల్లిస్తున్నాను. మరొక్కసారి యూట్యూబ్ ద్వారా మిమ్మల్ని అందరినీ కలుసుకోవడానికి దేవుడు చూపిన ఈ అపారమైన కృపను బట్టి దేవునికి నేను నిండు మనసుతో కృతజ్ఞత ఆస్తుతి స్తోత్రములు వందనాలు చెల్లిస్తున్నాను. ఒక వాక్య భాగం మనం చదువుకుందాము. ఆదికాండము 22వ అధ్యాయము 8వ వచనం. అబ్రహాము, నా కుమారుడా, దేవుడే దహన బలికి గొర్రె పిల్లను చూచుకొనునని చెప్పెను. అలాగు వారిద్దరూ కూడి వెళ్ళి దేవుడు అతనితో చెప్పిన చోటికి వచ్చినప్పుడు అబ్రహాము అక్కడ బలిపీఠమును కట్టి కట్టెలు చక్కగా పేర్చి తన కుమారుడగు ఇస్సాకును బంధించి ఆ పీఠము పైనున్న కట్టెల మీద ఉంచెను. అప్పుడు అబ్రహాము తన కుమారుని వధించుటకు తన చెయ్యి చాపి కత్తి పట్టుకొనగా యెహోవా దూత పరలోకం నుండి అబ్రహామా, అబ్రహామా అని అతని పిలిచెను. అందుకతడు చిత్తము ప్రభువా అనెను. అప్పుడు ఆయన, ఆ చిన్నవాని మీద చెయ్యి వేయుకము, అతని నేమియూ చేయకము. నీకు ఒక్కడై ఉన్న నీ కుమారుని నాకియ వెనుతీయలేదు గనుక నీవు దేవునికి భయపడువాడనని ఇందువలన నాకు కనబడదనను. చాలు, ప్రార్థన చేసుకోండి. సర్వోన్నతుడా యేసయ్య, నీ అపరంజి పాదములకు వందనాలు చెల్లిస్తున్నాను. ఈ సమయం ముందు చదవబడిన ఈ వాక్య భాగాన్ని బట్టి వందనాలయ్యా. ఇందులో ఉన్న మర్మాన్ని మీరు మాకు బయలుపరచండి. ఈ వాక్యం ద్వారా అనేకులకు ఆశీర్వాదకరంగా మీరు మార్చమని, అందరి హృదయాలను నీ తట్టు తిప్పమని యేసు ప్రభు పేరట అడుగుచున్నాం తండ్రి, ఆమేన్. దేవుని స్తోత్రం. మీ అందరికీ యేసు ప్రభు పేరట మరొకసారి ప్రేమ వందనాలు చెల్లిస్తున్నాను. ఈ వాక్యంలో సారాంశం అబ్రహాము. మనకి ఇక్కడ అబ్రహాము కుమారుడు, అబ్రహాముకు ఉన్నటువంటి వాగ్దాన కుమారుడు ఇస్సాకును గురించి ఇప్పుడు మనం ధ్యానం చేసుకుంటున్నాము. ఇస్సాకు, దేవుని స్తోత్రం, ఇస్సాకు మనకి ఇక్కడ ఎలా కనపడుతున్నాడంటే బాలుడుగా ఉన్నాడు. అబ్రహాముకి ఒక్కగానొక్క కుమారుడు, గారాల పట్టి, దేవుని స్తోత్రం, ఆ ఒక్కగానొక్క కుమారుణ్ణి ఎంతగానో ప్రేమించాడు అబ్రహాము. వాగ్దానం దేవుని కోసం ఎంతగానో ఎదురు చూసినటువంటి ఆ ఇస్సాకు, దేవుని స్తోత్రం, ఎంతో చక్కగా పెంచుకుంటున్నటువంటి ఆ ఇస్సాకుకి ఏమైందంటే దేవుడు ఒకరోజు ఏం చేశాడంటే బలి అర్పించమని చెప్పి దేవుడు ఏంటున్నాడంటే అడుగుతున్నాడు. ఇస్సాకుని ఏం చేయను, నాకు బలి అర్పించు అని తండ్రి అయినటువంటి దేవుడు అబ్రహాముని అడుగుతాడు. దేవుని స్తోత్రం. అంటే దేవునికి స్తుతులు. ఇప్పుడు బలులు లేవు, అప్పుడు కాలంలో బలులు ఉండేవి అన్నమాట. ఇప్పుడు మనకున్నటువంటి ఈ సమయంలో ఇప్పుడు బలులు అన్నవి లేవు. దేవుడు యేసు ప్రభు వారు ఈ లోకానికి వచ్చిన తర్వాత క్రీస్తు పూర్వం ముందు బలులు ఉండేవి. క్రీస్తు తర్వాత ఏమైందంటే బలులు లేవు. ఎందుకంటే ఆయనే మన కోసం బలి అయ్యాడు. దేవుని స్తోత్రం. మన అందరి కోసం ఆయనే ఏం చేశాడంటే బలి అయ్యాడు. దేవుని స్తోత్రం. ఈయన యేసు ప్రభు వారి బలి అవ్వక ముందు ఏమైందంటే ఏం చేసేవాళ్ళంటే బలులు ఉండేవి. దేవుని స్తోత్రం. అయితే ఇప్పుడు ఈ సమయం ముందు ఏమవుతుందంటే దేవుడు ఏమంటున్నాడంటే నీ ఒక్కగానొక్క కుమారుణ్ణి నాకు ఏం చెయ్యి, బలి అర్పించు అని దేవుడు అబ్రహాముని కోరుతున్నాడు. దేవుని స్తోత్రం. చూడండి ఎంత బాధ కలుగుద్ది అసలు. దేవుని స్తోత్రం. తన ఒక్కగానొక్క కుమారుడు ఎంతో ప్రార్థన చేసుకొని పెంచుకుంటున్నటువంటి ఆ కుమారుణ్ణి దేవుడు ఏమంటున్నాడంటే నువ్వు నాకు బలి అర్పించు. దేవుని స్తోత్రం. దేవునికి వందనాలు చెల్లిస్తున్నాను. అబ్రహాము ఏం చేశాడంటే, అబ్రహాములో ఉన్న గొప్పతనం ఏంటంటే, దేవుని స్తోత్రం, ఆ సంగతులు జరిగిన తర్వాత దేవుడు అబ్రహామును పరిశోధించెను. చదువు. ఆ సంగతులు జరిగిన తరువాత దేవుడు అబ్రహామును పరిశోధించెను. ఎట్లనగా ఆయన అబ్రహామా అని పిలువగా అతడు చిత్తము ప్రభువా అనెను. అప్పుడు ఆయన, నీకు ఒక్కడై ఉన్న నీ కుమారుని అనగా నీవు ప్రేమించు ఇస్సాకును తీసుకొని
మోరియా దేశమునకు వెళ్ళి అక్కడ నేను నీతో చెప్పబోవు పర్వతములలో ఒక దాని మీద దహన బలిగా అతని నర్పించుమని చెప్పాను. తెల్లవారినప్పుడు అబ్రహాము లేచి తన గాడిదకు గంత కట్టి తన పనివారిలో ఇద్దరిని తన కుమారుడకు ఇస్సాకుని వెంట పెట్టుకుని దహన బలి కొరకు కట్టెలు చీల్చి లేచి దేవుడు తనతో చెప్పిన చోటకి వెళ్ళాను. మూడవ నాడు అబ్రహాము కన్నులెత్తి దూరము నుండి ఆ చోటు చూచి తన పనివారితో, మీరు గాడిదతో ఇక్కడనే ఉండుడి, నేనును ఈ చిన్నవాడును అక్కడికి వెళ్ళి దేవునికి మ్రొక్కి మరలా నీ యొద్దకు వచ్చేదమని చెప్పి దహన బలికి కట్టెలు తీసుకొని తన కుమారుడకు ఇస్సాకు మీద పెట్టి తన చేతితో నిప్పును కత్తిని పట్టుకొని పోయెను. వారిద్దరూ కూడి వెలుచుండగా ఇస్సాకు తన తండ్రి అయిన అబ్రహాముతో, నా తండ్రి అని పిలిచెను. అందుకతడు, ఏమి నా కుమారుడా అనెను. అప్పుడతడు, నిప్పులను కట్టెలను ఉన్నవి గాని దహన బలికి గొర్రెపిల్ల ఏది అని అడుగగా అబ్రహాము, నా కుమారుడా, దేవుడే దహన బలికి గొర్రెపిల్లను చూచుకొనునని చెప్పాను. చాలండి. చూడండి, అబ్రహాములో ఉన్న గొప్పతనం చూసారా? అసలు జంకలేదన్నమాట. దేవుని స్తోత్రం. అందుకనే విశ్వాసులకి తండ్రి అయ్యాడు ఈయన. దేవుని స్తోత్రం. విశ్వాసులకు తండ్రి ఎలాగయ్యాడంటే, దేవుడు చెప్పిన మాట చెప్పినట్టే చేస్తాడు అబ్రహాం. దేవుని అంటే దేవునికి ఆయనకున్నటువంటి సంబంధం అటువంటిది. దేవుని స్తోత్రం. దేవునికి మనకున్నటువంటి సంబంధం ఎలా ఉంది? దేవుని స్తోత్రం. దేవునికి మనకి ఉన్నటువంటి సంబంధాన్ని బట్టి దేవుడు మన జీవితంలో కార్యాలు చేస్తాడు. దేవుని స్తోత్రం. దేవునికి వందనాలు చెల్లిస్తున్నాను. ఈ ఇస్సాకు, దేవుని స్తోత్రం, ఇస్సాకులో ఉన్న గొప్పతనం ఏంటంటే, దేవుని స్తోత్రం, ఆ బలి అర్పించటానికి దేవుని స్తోత్రం కట్టెలు చీల్చి అబ్రహాము ఏం చేశాడు? ఆ కట్టెలు తీసుకెళ్ళి కొడుకు నెత్తి మీదే పెట్టి పద అంటున్నాడు. దేవుని స్తోత్రం. తండ్రికి మించిన తనయుడులా ఉన్నాడు ఇస్సాకు. దేవుని స్తోత్రం. తండ్రే బలమైన దేవుని యందు విశ్వాసము కలిగి తండ్రే ఆ విధంగా దేవుని కుమారుణ్ణి బలి అర్పించడానికి వెనుతీయలేదు. దేవుని స్తోత్రం. కుమారుడు ఏం చేశాడంటే సహకరించాడు. దేవుని స్తోత్రం. చూసారా? తండ్రి కుమారులు ఎలా ఉన్నారో చూడండి. దేవుని స్తోత్రం. కట్టెలు చీల్చాడు అబ్రహాము. అవి నెత్తి మీద పెట్టి ఆ మొరియా ఆ కొండ మీదకి, ఆ పర్వతం మీదకి వెళ్తున్నప్పుడు, నాయన కట్టెలు చీల్చావు, బాగానే ఉంది, నా నెత్తి మీద పెట్టావు, కానీ దహన బలికి గొర్రెపిల్ల ఏది? దేవుని స్తోత్రం. అదే ఇంకొక పిల్లలు అయితే ఏం చేస్తారంటే వాళ్ళు పరిగెడతారనమాట. కానీ ఇస్సాకు ఏం చేశాడంటే తండ్రికి మించినటువంటి కుమారుడు అనిపించుకున్నాడు. ఏం చేశాడు ఆయన? తండ్రి ఏది చేసినా ఏం చేస్తున్నాడు ఆయన? లోబడుతున్నాడు. దేవుని స్తోత్రం. ఇప్పుడు పిల్లలు ఎలా ఉన్నారు? ఇప్పుడున్నటువంటి పిల్లలు ఎలా ఉన్నారంటే లోబడే స్వభావం వాళ్ళకి లేదు. దేవుని స్తోత్రం. ఇక్కడ కుమారులు ఏం చేయాలి? తండ్రులకి లోబడాలి. కుమారులు కుమార్తెలు తండ్రులకు ఏం చేయాలి? లోబడాలి. లోబడినప్పుడు దేవుడు ఏం చేస్తాడంటే ఆశీర్వదిస్తాడు. దేవుని స్తోత్రం. నువ్వు ఆశీర్వదింపబడాలంటే నీ తల్లిదండ్రులకు నువ్వేం చేయాలంటే లోబడాలి. దేవుని స్తోత్రం. వందనాలు చెల్లిస్తున్నాను. చూడండి, ఆ కుమారుడు ఏం చేస్తాడంటే తండ్రి ఏది చెప్తే కట్టెలు పేర్చాడు దేవుని దహన బలికి. ఆ కుమారుని ఏం చేశాడు? పడుకోబెట్టాడు. అసలు ఇంకొకళ్ళు అయితే పరిగెత్తేవాళ్ళు, కానీ అతను ఏం చేశాడు? ఇస్సాకు తల వంచుకున్నాడండి. దేవుని స్తోత్రం. లోబడుట. మన యేసు ప్రభు వారు కూడా తన తల్లికి తండ్రికి లోబడినట్లు వాక్యం ఉంది. దేవుని స్తోత్రం. ఆయన తల్లికి తండ్రికి ఏం చేశాడు? ఆయన లోబడ్డాడు మాదిరిగా. దేవుని స్తోత్రం. అబ్రహాము కూడా దేవుని స్తోత్రం, ఇస్సాకు కూడా తండ్రి దేవుని స్తోత్రం కట్టెలు చీల్చాడు. ఆ కట్టెలు నెత్తి మీద పెట్టాడు ఇస్సాకు మీద. దేవుని స్తోత్రం. అసలు నిజండి అది ఎంత బాధ అండి. దేవుని స్తోత్రం. ఆ తండ్రికి ఆ బిడ్డకి ఎంత బాధ, ఎంత ఇప్పుడు దహన బలికి నా కుమారుని ఇవ్వాలి అని తండ్రి మనసులో వేదన,
కుమారుడికి కూడా ఏం కలుగుతుంది? ఇప్పుడు నన్ను నా తండ్రి ఏం చేస్తున్నాడు, బలి ఇస్తున్నాడని ఆ కుమారుడు కూడా ఏం చేశాడంటే, ఆ తండ్రి నువ్వు ఏది చెప్తే అది నేనేం చేస్తా, నీ మాటకి నేను లోబడతాను. దేవుని స్తోత్రం. ఇస్సాకు అందుకనే ఆయన ఆశీర్వదింపబడ్డాడు. దేవుని స్తోత్రం. కుమారులు ఏం చేయాలంటే, తండ్రికి ఏం చేయాలంటే లోబడాలి. దేవుని స్తోత్రం. అందుకని ఇస్సాకు కూడా వివాహ వయసు వచ్చినప్పుడు, దేవుని స్తోత్రం, అబ్రహామేమో కుమారుడికి వివాహ వయసు వచ్చిందని చెప్పి ఏం చేస్తున్నాడంటే ఆ సంబంధం కోసం ఆయన వెతుకుతున్నాడు. కుమారుడైతే ఏం ప్రార్థన చేస్తున్నాడు. దేవుని స్తోత్రం. రెబ్కా కోసం ఏం చేస్తున్నాడు ఆయన? ఇస్సాకు పొలములోకి వెళ్ళి ఏం చేస్తున్నాడంటే ధ్యానిస్తున్నట్టు వాక్యం ఉంది. ఆయన పొలములోకి వెళ్ళి వివాహం కోసం, ఆయన దేవుని చిత్తం కోసం, ఇస్సాకు వివాహం దేవుని చిత్తం కోసం ఏం చేస్తున్నాడు? ఆయన పొలములోకి వెళ్ళి ధ్యానిస్తున్నాడు. ఇప్పుడు యవనస్తులు ఎలా ఉన్నారు? దేవుని స్తోత్రం. ఇప్పుడు యవనస్తులు ఎలా ఉంటున్నారంటే, దేవుని స్తోత్రం, వాళ్ళే ఏం చేసుకుంటున్నారంటే వివాహాలు సెట్ చేసుకుంటున్నారు. దేవుని స్తోత్రం. ఇస్సాకు అలా లేడు. ఎలా ఉన్నాడంటే, తండ్రి సంబంధం కోసం పెద్ద దాసుడేంటి ఎలియాజర్ని ఏం చేస్తున్నాడంటే పంపించాడు. ఎలియాజర్ని పంపించి నా కుమారుడికి ఒక భార్యని తీసుకురమ్మని అన్నప్పుడు ఎలియాజరు వెళ్తాడు. పెద్ద దాసుడు ఎలియాజరు. ఇస్సాకు అయితే ఏం చేస్తున్నాడంటే పొలములో ఉండి ధ్యానిస్తున్నాడు. పొలములో. దేవుని స్తోత్రం. చిన్నతనంలో పిల్లలు చక్కగా సండే స్కూల్కి వెళ్తున్నారు. కానీ ఏం చేస్తుంది, 15 సంవత్సరాలు వచ్చేసరికి వాళ్ళు ఏమవుతున్నారు? త్రోవ తప్పుతున్నారు. దేవుని స్తోత్రం. ఇస్సాకు అలా లేడు. ఎలా ఉన్నాడంటే, ఆ బలి అర్పించినప్పుడు కూడా అతను చెక్కు చెదరలా. బలి అర్పణ చేయడానికి తండ్రి కట్టెలు చీల్చాడు, జంకలేదు. తండ్రి నువ్వు ఏది చేస్తే నాకు అదే. దేవుని స్తోత్రం. అలా ఉన్నాడు ఇస్సాకు. అబ్రహాం అయితే సంబంధం కోసం ఎదుగుతున్నాడు. ఇస్సాకు అయితే ఏం చేస్తున్నాడంటే పొలంలో ధ్యానిస్తున్నాడు ఇస్సాకు కోసం. అందుకనే రెబ్కా మిక్కిలి చక్కనిది రెబ్కా ఇస్సాకుకు దొరికింది. ఆమె వేల పిల్లలకి తల్లి అయింది. ఎవరు? రెబ్కా. దేవుని స్తోత్రం. చూసారా? నీ ప్రార్థన అలా ఉండాలి. దేవుని స్తోత్రం. యవన బిడ్డ జాగ్రత్త. ఏం చేయాలంటే నువ్వు ప్రార్థన ఏం చేయాలి? నువ్వు కనిపెట్టి దేవుని చిత్తం కోసం నువ్వేం చేయాలంటే కనిపెట్టాలి. దేవుని స్తోత్రం. లోకమంతా డాంబికం. దేవుని స్తోత్రం. లోకమంతా ఎలా ఉందంటే డాంబికంగా ఉంది. కానీ నువ్వేం చేయాలంటే ఇస్సాకులాగా నువ్వేం చేయాలంటే వివాహం కోసం ఏం చేయాలి? కనిపెట్టాలి. తర్వాత ఇస్సాకు ఎలాగైతే తండ్రి మాటకి లోబడ్డాడో అలాగే నువ్వు కూడా ఏం చేయాలంటే తండ్రి మాటకి ఏం చేయాలి? లోబడాలి. చూడండి, దేవుని తండ్రి మాటకి లోబడినప్పుడు ఇస్సాకుని ఏం చేశాడంటే ఆశీర్వదించాడు. దేవుని స్తోత్రం. రెబ్కా మిక్కిలి చక్కనిది, చక్కటి భార్య ఇస్సాకుకి దేవుడు ఏం చేశాడంటే ఇచ్చాడు. కనిపెట్టి ప్రార్థన చేసినప్పుడు దేవుని స్తోత్రం, దేవునికి వందనాలు చెల్లిస్తున్నాను. మీ నిరీక్షణ దేవుడు సిగ్గుపరచడు. మీ నిరీక్షణ ఏం చేయడు? దేవుడు సిగ్గుపరచడు. దేవుని స్తోత్రం. ఎందరో భక్తులు చరిత్ర మనం చూస్తున్నాం. దేవుని స్తోత్రం. తండ్రుల మాట కుమారులు విన్నట్టు పరిశుద్ధ గ్రంథంలో ఉంది. తండ్రుల మాట వినినటువంటి కుమారుడు ఇస్సాకు. దేవుని స్తోత్రం. అలాగే నోవాహు కూడా తన బిడ్డల మాట విన్నారు కాబట్టే జలప్రళయం వస్తుందని దేవుడు చెప్పినప్పుడు నోవాహు ఏం చేశాడంటే ఓడ తయారు చేసినప్పుడు ఆ ఓడలోకి కుమారులు ఏం చేశారంటే సహకరించారు. నోవాహు భార్య, తర్వాత కోడళ్ళు కూడా ఏం చేశారంటే కోడళ్ళు
వాళ్ళు ఏం చేశారంటే ఆ ఓడ తయారు చేయటానికి ఏం చేశారంటే వాళ్ళు సహకరించారు. భూమి మీద ఆ సమయంలో వర్షం లేదు, కానీ వాళ్ళు ఏం చేశారంటే నమ్మారు. దేవుని స్తోత్రం. దేవుడు వర్షం కురిపిస్తాడు అని ఏం చేశారంటే వాళ్ళు నమ్మి ఆ ఓడను ఏం చేశారంటే దేవుడు ఏ ప్రకారం అయితే ఆ ఓడను తయారు చేయమని చెప్పాడో అదే రీతిగా దేవుని స్తోత్రం నోవాహు భార్య, వారి కుమారులు, కోడళ్ళు కూడా ఏం చేశారంటే దేవుని మాటకి లోబడ్డారు. దేవుని స్తోత్రం. దేవుని చిత్తానికి ఏం చేయాలంటే లోబడాలి. దేవుని స్తోత్రం. లోబడాలి. యేసు ప్రభువారు కూడా తల్లిదండ్రుల మాటకు ఆయన ఏం చేశాడంటే లోబడ్డాడు. దేవుని స్తోత్రం. దేవుని కుమారులు ఖచ్చితంగా కుమార్తెలు తండ్రి మాటకి ఏం చేయాలంటే లోబడాలి. దేవుని మాటకి లోబడాలి. తర్వాత తల్లిదండ్రుల మాటకి ఏం చేయాలంటే లోబడాలి. లోబడినప్పుడు దేవుడు ఏం చేస్తాడంటే మిమ్మల్ని ఏం చేస్తాడంటే ఆశీర్వదిస్తాడు. మీ భవిష్యత్తును మీ చేతుల్లోకి తీసుకోకూడదు. దేవుని చేతికి మనం ఏం చేయాలంటే అప్పచెప్పాలి. దేవుని చిత్తం కోసం కనిపెట్టాలి. దేవుని స్తోత్రం. అలాగే న్యాయాధిపతుల గ్రంథము 35వ అధ్యాయము 36. ఆమె, నా తండ్రి యెహోవాకు మాట ఇచ్చి ఉంటివా? నీ నోటి నుండి బయలుదేరిన మాట చొప్పున నాకు చేయము. యెహోవా నీ శత్రువులైన అమ్మోనీయుల మీద పగ తీర్చుకొని ఉన్నాడని అతనితో ననెను. చాలు. ఇక్కడ యెఫ్తా కుమార్తె. దేవుని స్తోత్రం. ఈ యెఫ్తాకి ఒక్కతే కుమార్తె. ఈ యెఫ్తా కూడా ఎవరు? ఒక్కతే కుమార్తె. ఆమెకి ఆ యెఫ్తాకి కుమారులు లేరు, ఇంకా వేరే కుమార్తె లేరు. ఒక్కతే కుమార్తె. ఈయన ఏం చేస్తాడంటే యుద్ధానికి వెళ్ళి యుద్ధంలో ఏం చేస్తున్నాడంటే నాకు జయం కావాలని దేవుణ్ణి అడిగి ఏం చేశాడంటే మొక్కుబడి చేసుకుంటున్నాడు. ఏమనంటే నేను యుద్ధంలోకి వెళ్ళి నేను వచ్చేసరికి నాకు జయం కావాలి. ఒకవేళ జయం ఇస్తే నాకు ఎదురుగా ఎవరొస్తే ఏదొస్తే, ఏ జంతువు కానీ ఏ మనిషి కానీ ఎవరొచ్చినా యుద్ధములో జయము కలిగి నేను ఇంటికి వచ్చేసరికి నాకు ఎదురుగా ఎవరొస్తే వాళ్ళని నేనేం బలి అర్పిస్తానని మొక్కుబడి చేసుకున్నాడు యెఫ్తా. దేవుని స్తోత్రం. ఆయన యుద్ధంలో జయం పొందాడు. వస్తున్నాడు ఇంట్లోకి. రాగానే ఎదురుగుండా కుమార్తె ఎదురొచ్చింది. దేవుని స్తోత్రం. అప్పుడు అనినటువంటి మాట ఇది. ఆమె, నా తండ్రి. దేవుని స్తోత్రం. పై మాట చదవమ్మ 25. కాబట్టి అతడు ఆమెను చూచి తన బట్టలను చింపుకొని, అయ్యో నా కుమారి, నీవు నన్ను బహుగా కృంగ చేసితివి. నీవు నన్ను తల్లడింప చేయు వారిలో ఒకతివైతే ఉన్నావు. నేను యెహోవాకు మాట ఇచ్చి ఉన్నాను గనుక వెనుతీయలేననగా, ఆమె, నా తండ్రి యెహోవాకు మాట ఇచ్చి ఉంటివా? నీ నోట నుండి బయలుదేరిన మాట చొప్పున నాకు చేయుము. యెహోవా నీ శత్రువులైన అమ్మోనీయుల మీద పగ తీర్చుకొని ఉన్నాడని అతనితో అనెను. చాలు. చూడండి, ఈ యెఫ్తా కుమార్తె కూడా మాట ఏం చేసింది? లోబడింది. అమ్మో, మామూలు విషయం అండి. ఆ రాజు ఏం చేశాడు? యుద్ధంలోంచి వస్తున్నాడు. యెహోవాకు ఆయన మొక్కుబడి చేసుకున్నాడు. ఎవరు ఎదురొస్తే వాళ్ళకి నేనేం చేస్తాను? బలిస్తానని మొక్కుబడి చేసుకున్నాడు యెహోవా దగ్గర. తీరా చూస్తే తన ఒక్కగానొక్క కుమార్తె ఎదురొచ్చింది. ఎదురొచ్చినప్పుడు, అయ్యో నేను యెహోవాకు మొక్కుబడి చేసుకున్నాను, ఎవరు నాకు ఎదురొస్తే వాళ్ళని బలి అర్పిస్తానని. నా తల్లి, నాకు ఎంత క్షోభ పుట్టించావు, దుఃఖం పుట్టించావు అన్నప్పుడు ఈ కుమార్తె ఏమంటుందంటే, నా తండ్రి నువ్వు మొక్కుబడి చేసుకున్నావా? అయితే అలాగే కానివ్వు. అబ్బో, ఎంత మాట అండి. దేవుని స్తోత్రం. లోబడుట. తండ్రులకి పిల్లలు ఏం చేయాలి? లోబడాలి. అసలు ఇది మామూలు విషయం అండి ఇది. కానీ ఈ యవనస్తురాలు ఏం చేసిందంటే ఆ తండ్రికి
ఏం చేసింది ఆమె? లోబడింది. తండ్రి కూడా తన బిడ్డ ఎడల తండ్రి కూడా ఏం చేశాడు? లోబడ్డాడు. దేవుని స్తోత్రం. అలాగే ఇక్కడ మన ఇర్మియా గ్రంథము 35:14. ద్రాక్షారసము త్రాగవద్దని రేకాబు కుమారుడైన యెహోనాదాబు తన కుమారులకు ఆజ్ఞాపించిన మాటలు స్థిరముగా ఉన్నాయి. నేటి వరకు తమ పితరుని ఆజ్ఞకు విధేయులై వారు ద్రాక్షారసము త్రాగకున్నారు. చాలు చూడండి. దేవుని స్తోత్రం. ఇక్కడ ద్రాక్షారసము తాగవద్దని రాకాబు కుమారులైన యెహోనాదాబు అన్న కుమారులు ఆజ్ఞాపించిన మాటలు స్థిరముగా ఉన్నవి. చూడండి, తండ్రి ద్రాక్షారసం తాగొద్దని చెప్తుంటే కుమారులు ఏం చేశారంట? లోబడ్డారంట. దేవుని స్తోత్రం. చూసారా? లోబడాలి. పరిశుద్ధ గ్రంథంలో వీళ్ళందరూ ఏం చేశారంటే తండ్రుల మాటకి ఏమయ్యారు? లోబడ్డారు. దేవుని స్తోత్రం. తండ్రుల మాటకు మీరు లోబడ్డారు అనుకోండి, మీ ఫ్యూచర్ ఎలా ఉంటుందంటే అందంగా ఉంటుంది. ఎందుకనంటే తండ్రుల్ని మీరు దుఃఖపరిచారు అనుకోండి, మీ ఫ్యూచర్ అంతా గందరగోళంగా ఉంటుంది. దేవుని స్తోత్రం. తల్లిదండ్రుల మాట మీరు వాళ్ళని దుఃఖపరిచారు అనుకోండి, మీ ఫ్యూచర్ ఎలా ఉంటుందంటే గందరగోళంగా ఉంటుంది. అదే తల్లిదండ్రుల మాటకు మీరు లోబడ్డారు అనుకోండి, దేవుని స్తోత్రం, మీ ఫ్యూచరు సంతోషంగా ఉంటుంది, ఆనందంగా ఉంటుంది. దేవుని స్తోత్రం. మీ జీవితం సాఫీగా సాగుద్ది, ఆశీర్వాదకరంగా ఉంటుంది. దేవుని స్తోత్రం. కాబట్టి ఇప్పుడు మనం చదువుకున్న వాళ్ళు ఇస్సాకు కూడా తండ్రి మాటకి ఏం చేశాడంటే లోబడ్డాడు. దేవుని స్తోత్రం. మంచి నువ్వు ప్రార్థనాపూర్వకంగా ఉన్నట్టయితే దేవుడు నీకు సమస్తమైన విషయంలో కూడా జయాన్ని దేవుడు ఇస్తాడు. దేవుని స్తోత్రం. దేవునికి వందనాలు చెల్లిస్తున్నాను. ఇస్సాకు చూడండి, బాల్య దినం నుంచి కూడా తండ్రి మాటకి ఏం చేశాడు? ఆయన లోబడ్డాడు కాబట్టి దేవుడు ఏం చేశాడు? ఇస్సాకుని ఆశీర్వదించాడు. దేవుని స్తోత్రం. అలాగే నోవాహు కూడా దేవుని స్తోత్రం ఆ జలప్రళయంలో లోకమంతా దేవుని స్తోత్రం, ఈ వాడ దేవుని స్తోత్రం వెర్రివాడిలాగా నువ్వేం చేసుకుంటున్నావు? ఇంత పెద్ద వాడ నువ్వు తయారు చేస్తున్నావు, వెర్రివాడ అన్నారు. కానీ దేవుని స్తోత్రం, దేవుడి మాటకి ఏం చేశారు? ఆ ఫ్యామిలీ లోబడిందండి. దేవుని స్తోత్రం. చూడండి, లోబడినప్పుడే నీకు ఆశీర్వాదం వస్తుంది. తల్లిదండ్రుల మాటకి, అలాగే దేవుని స్తోత్రం, దేవుడి మాటకి, తల్లిదండ్రుల మాటకి నువ్వు విధేయత చూపించినప్పుడు నీ జీవితం ఆనందంగా ఉంటుంది, మధురంగా ఉంటుంది, ఆశీర్వాదకరంగా ఉంటుంది. కాబట్టి పిల్లలైనటువంటి మీరు, తల్లిదండ్రులు అయినటువంటి ప్రతి ఒక్కరు కూడా దేవుని మాటకి లోబడినప్పుడు, పిల్లలు తల్లిదండ్రుల మాటకి దేవుని మాటకి కూడా లోబడినట్టయితే దేవుని స్తోత్రం, మీ జీవితాలు ఆనందంగా, సంతోషంగా, సమాధానంగా ఉంటాయి. కాబట్టి దేవుని మాటకి ప్రతి ఒక్కరు లోబడాలని నేను ప్రార్థన చేస్తున్నాను. యేసు నామములో మిమ్మల్ని అందరినీ బతిమాలుకుంటున్నాను. కాబట్టి ఈ మాటలు దేవుడు దీవించునుగాక. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా యేసయ్య, మీ అపరంజి పాదంలో వందనాలు చెల్లిస్తున్నాను. ఈ సమయం ముందు చదవబడినటువంటి ఈ వాక్య భాగాన్ని బట్టి వందనాలు. ఇందులో ఉన్న సారాంశం ప్రతి ఒక్కరికి నాయన ఆశీర్వాదకరంగా మార్చమని, కృప చూపించమని యేసు ప్రభు పేరట అడుగుచున్నాము తండ్రి. ఆమేన్.